హరే కృష్ణ భక్తులందరికీ ఈరోజు 12వ అధ్యాయము భక్తి యోగంలో ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాంత రాధాకాంత నమోస్తుతే. తప్తకాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో 12వ అధ్యాయం భక్తి యోగం 20 శ్లోకాలే, కానీ చాలా ముఖ్యమైన అధ్యాయం. చాలామంది నేను నిన్న చెప్పినట్టుగా ఈ అధ్యాయం కంటతా వస్తుంది. సో అందరూ ఇది చాలామంది నేర్చుకుని వంట అది చేసేటప్పుడు కూడా చెప్పుకుంటూ ఉంటారని చెప్తూ ఉంటారు. సో చూద్దాము. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమా. ఎవరైతే సతతము ఈ భక్తి లో నెలకొని సతతము కూడా భక్తిలో ఉపాసన చేస్తూ ఉండేవాళ్ళు, తర్వాత ఇంకా ఎవరైతే అవ్యక్తాన్ని ఆరాధించేవాళ్ళు, ఇరువురిలో తేషాంకే యోగవిత్తములు ఎవరు అంటే యోగ పరిపూర్ణులు ఎవరు, భక్తితో నీ భక్తిలో నెలకొని ఉన్న భక్తుల, లేదంటే అవ్యక్త నిరాకార బ్రహ్మాన్ని ఆరాధించేవారా, ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులు అని అర్జునుడు అడుగుతున్నాడు ఇక్కడ. సో అంటే ఇక్కడ మనకు అష్టాంగ యోగం కానీ ఆ రకమైన యోగంలో ఉన్నవాళ్ళు పైన చూస్తున్నాం. భక్తి యోగంలో ఉన్నవాళ్ళు అంటే భక్తి మార్గంలో ఉన్నవాళ్ళు, వాళ్ళకి భక్తి లేదని కాదు, వాళ్ళ మార్గం అది, వాళ్ళు ఆ రకమైనటువంటి మార్గంలోకి వెళ్ళారు. అందరికీ కూడా చివరికి వచ్చేది భక్తియే అని చెప్పి మనం అర్థం చేసుకున్నాము. సో ఇక్కడ భగవంతుణ్ణి ఆరాధించటం బ్రహ్మం అనేటటువంటి ఒక వెలుగు నిరాకార తత్వం అని, పరమాత్మని, భగవంతుడని, ఇలా ఎవరికి తోచిన ఎవరికి నచ్చిన రీతిలో వాళ్ళు ఆరాధనలు జరుపుతూ ఉంటారు. అయితే ఈ రెండిట్లో ఏది ఎక్కువ పరిపూర్ణత ఇస్తుంది అని చెప్పి అర్జునుడు ఇక్కడ అడగటం జరిగింది. సో భగవంతుడి యొక్క సమాధానం ఏమిటి అన్నది ఇక్కడ చూద్దాము. అర్జునుడి ప్రశ్నకు సో శ్రీభగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతా. సో నా మీద మనస్సును మరి అన్నీ నా మీద పెట్టి నిత్యము ఉపాసన చేసేవాళ్ళు, శ్రద్ధతో వాళ్ళు పరయోపేతాస్తే అంటే ఈ దివ్యమైనటువంటి ఆ శ్రద్ధతో నాకు ఈ ఉపాసన చేసేవాళ్ళు
అత్యున్నత అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయం. అంటే నా మీదే వాళ్ళ మనస్సును స్థిరపరిచి మా దివ్యమైన శ్రద్ధతో భగవంతుని ఉపాసన చేయటం ద్వారా ఉన్నవాళ్ళు నాకు అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయం అని చెప్తున్నారు. యా సో ఎవరైతే నా మీద మనసు లగ్నం చేసి దివ్యమైనటువంటి ఘనమైనటువంటి గొప్ప శ్రద్ధతో సదా నా అర్చనలో ఎవరైతే నియుక్తులై ఉంటారో వాళ్ళు అత్యంత పరిపూర్ణులని నా భావన అని చెప్తున్నారు. ఇంకా ఏమంటున్నారు? ఏ త్వక్షరం అనిర్దేశం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవా సర్వభూతాహితే రతాః. సో అయితే ఈ ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని కథనని స్థిరమైన వ్యక్తీకరించబడిన అవ్యక్తం అన్నమాట, వ్యక్తీకరించబడిన ఈ పరతత్వ నిరాకార భావనను ఆరాధించే వాళ్ళు పూర్తిగా సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావం కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు అని చెప్తున్నారనమాట. సో ఇలా ఈ రకమైనటువంటి మార్గంలో వాళ్ళు సమస్త ఇంద్రియాలను కంట్రోల్ చేసుకుని అందరినీ సమబుద్ధితో చూస్తూ అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. సో సన్నియమ్యేంద్రియ గ్రామం, నీ ఇంద్రియాలన్నిటినీ నియంత్రించుకుని సర్వత్రా సమబుద్ధయ్య, అందరి పట్ల సమబుద్ధితో అంటే అందరినీ సమానంగా చూస్తారు. ఈ రకంగా వాళ్ళు తే ప్రాప్నువంతి మామేవ, వాళ్ళు నన్ను పొందుతారు చివరకు. సర్వభూతహితే, అన్ని జీవరాశుల యొక్క మంచిని కోరేవాళ్ళు, అన్ని జీవరాశుల యొక్క సంక్షేమంలో వాళ్ళు ఉంటారు. సర్వభూతహితే రత, అందరి యొక్క మంచిలో వాళ్ళ ఆనందాన్ని పొందుతారు, అందరి సంక్షేమంలో వాళ్ళు ఆనందాన్ని పొందుతారు. ఇలాంటి వాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు. సో వాళ్ళు అందరి పట్ల ప్రేమతో ఉంటూ అందరి సంక్షేమాన్ని కోరుకుంటూ వాళ్ళ ఇంద్రియాలను వాళ్ళు కంట్రోల్ చేసుకుని వాళ్ళు ఉంటారు. కాబట్టి వాళ్ళు కూడా నన్ను తప్పకుండా చేరుకుంటారు. కాకపోతే ఇక్కడ మనకు క్లేశోధికతరస్తేషాం, కాకపోతే ఆ మార్గం అందరికీ అంత ఈజీగా రాదు. ఏదో ఫోకస్ చేయాలని ట్రై చేస్తాం. మనం అష్టాంగ యోగంలో చూసాం, అర్జునుడు కూడా అది కష్టమని అన్నాడు. అది ఇక్కడ భగవంతుడు ఏం చెప్తున్నారో చూద్దాం. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్త హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. సో భగవంతుణ్ణి ఇలా అవ్యక్తంలో అంటే అవ్యక్తం మీద ఇంట్రెస్ట్ ఉన్నాళ్ళు, అంటే సాకారం కాకుండా నిరాకారంగా భగవంతుణ్ణి ఆరాధించే వాళ్ళకు కొంచెం క్లేశోధిక తరస్తేషం, కొంచెం కష్టంగా ఉంటుంది వాళ్ళ ప్రోగ్రెస్ అని చెప్తున్నారు. పురోగతి చాలా కష్టం. అవ్యక్తాహి గతి దుఃఖం, ఆ రకంగా దేహవద్భిరవాప్యతే, ఈ రకంగా ప్రోగ్రెస్ అవ్వాలంటే దేహదారులకు కొంచెం కష్టమే అని భగవంతుడు చెప్తున్నారు. వాళ్ళు తప్పకుండా వాళ్ళు కూడా నన్ను చేరుకుంటారు. కానీ ఈ నిరాకార తత్వంలో ఉన్న ప్రాబ్లం ఏమిటి అంటే వాళ్ళకి ప్రోగ్రెస్ కొంచెం కష్టం. ఎందుకంటే చాలా కష్టమైనటువంటి మార్గం అది. ఆ రకంగా పురోగతి సాధించటం చాలా కష్టమే దేహదారులకు అని చెప్తున్నారు. ఇంకా ఏమంటున్నారు? ఏ తు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే. సో సర్వకర్మలను కూడా నా కోసం అర్పించి, సన్యసించి అంటే అర్పించి త్యాగం చేసి, నాకు త్యాగం చేసి అంటే నా భగవంతుడికి అర్పణ అనుకుంటూ చేస్తే మత్పరః నా కోసం చేసినట్లయితే అనన్యేనైవ యోగేన, ఇటువంటి అనన్య యోగంలో మాం ధ్యాయంత ఉపాసతే, నన్ను
ధ్యానించటంలో ఉపాసన చేసేవారు. సో పనులన్నీ కార్యకలాపాలు సర్వకర్మలు కూడా నాకు అప్పగించి అనన్య భక్తితో, అంటే విచలనం లేకుండా స్థిరమైన భక్తితో నాకు అంకిత భావం, మత్పరహ అంటే అంకిత భావం, ఆయన పరం చేస్తున్నాం అంటే ఆయనకు అంకితం చేస్తున్నాము అని అర్థం. మత్పరహ నాకు అంకితం చేసి ఈ స్థిరమైన అనన్య భక్తి యోగంలో నన్ను ధ్యానించేవాళ్ళు, ఆరాధించేవాళ్ళు, నన్ను ఉపాసన చేసేవాళ్ళు, తేషామహం సముద్ధర్త, వాళ్ళను నేను ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగరాత్, మృత్యు సంసారం నుంచి వాళ్ళను ఉద్ధరిస్తాను. భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం, కాబట్టి నేను మృత్యు సంసార సాగరం నుంచి శీఘ్రమే రక్షించి వాళ్ళను కాపాడుతాను అని చెప్తున్నారు. సో మృత్యు సంసారం నుంచి వాళ్ళను ఉద్ధరిస్తాను. త్వరలోనే నా మీద ఎవరైతే మయ్యావేశిత చేతసా, నా మీద స్థిరంగా మనస్సును లగ్నం చేసిన వాళ్లకు నేను త్వరలోనే ఆ స్థానాన్ని వాళ్లకు ఇస్తాను పార్థ అని చెప్తున్నారు. సో కార్యకలాపాలు ఏమిటి ఇక్కడ ముఖ్యమైనది? ఎవరైతే సర్వకర్మలను కూడా భగవంతుడికి అర్పించి విచలనం లేకుండా అంకిత భావంతో అనన్య ఆ యోగంలో ఉన్నవాళ్ళు, సో వాళ్ళను నేను మృత్యు సంసార సాగరాన్ని నుంచి నేను కాపాడుతాను అని ఈ యోగంలో స్థిరంగా ఉన్న వాళ్ళను నేను త్వరలోనే మృత్యు సంసార సాగరం నుంచి కాపాడుతాను అని చెప్తున్నారు. సో సర్వకర్మలను కూడా భగవంతుడికి అప్పగించి విచలనం లేని అంకిత భావంతో ఎవరైతే ఉంటారో మత్పరహ, వాళ్లను కాపాడుతాను అని ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్షాన్ని ఒక ఉదాహరణగా మనకు చూపిస్తున్నారు. సో ఇక్కడ భగవంతుడు ఇప్పుడు ఈ నెక్స్ట్ శ్లోకాస్ అన్నీ ఒక్కొక్క శ్లోకంలో ఒక్కొక్క రకమైన దశ ఉంటుంది. అంటే హయ్యెస్ట్ భక్తి నుంచి లోయెస్ట్ వరకు ఏ రకంగా భగవంతుడిని భక్తి మార్గంలో అనుసరించవచ్చు అనేది ఇక్కడ చెప్తారనమాట భగవంతుడు. సో మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయ. సో ఇది టాప్ మోస్ట్ స్టేజ్ అనమాట. అంటే భక్తులన్నిటిలోకి కూడా ఈ భగవంతుడు చెప్పే భక్తి మార్గాలన్నిటిలోకి కూడా ఇది టాప్ మోస్ట్ మార్గం అనమాట. ఇది చాలా హయ్యెస్ట్ మార్గం. ఏమిటి? మయ్యేవ, నా మీదే మన ఆధత్స్వ, నా మీదే మనస్సును స్థిరపరిచి మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీదే పెట్టు, అంటే మనస్సును బుద్ధిని నా మీద పెట్టి నివసిష్యసి మయ్యేవ, ఎవరైతే నాలో నివసిస్తారో అత ఊర్ధ్వం న సంశయ, అతడికి ఆ ఊర్ధ్వం అంటే ఆ ఊర్ధ్వలోకం, ఆ మోక్షం, ఆ పైలోకం, పరంధామం న సంశయ, సందేహం లేకుండా వస్తుంది అని చెప్తున్నారు. కాబట్టి నా మీద మనస్సును బుద్ధిని ఎవరైతే నివేశయ, ఇక కాన్స్టెంట్గా ఇక నా మీద మనస్సు బుద్ధిని పెట్టి ఎవరైతే నాలో నివసిస్తారో, అంటే అంత భగవంతుడితో కనెక్షన్ అన్నమాట కంప్లీట్గా. సో ఎవరైతే అలా నివసిస్తారో వాళ్ళకి ఊర్ధ్వలోకం సంశయం లేకుండా వస్తుంది. సో కంప్లీట్గా భగవంతుడి మీద మనస్సు బుద్ధి పెట్టి ఆయనలో నివసించటం అంటే ఆయన అంత క్లోజ్గా భగవంతుణ్ణి మనం మనసులో పెట్టుకోవటం, అది అనన్య భక్తి. అంటే ఇక ఆల్ ద టైమ్ ఎవ్రీ మినిట్ మనసులో భగవంతుడు. ఉదాహరణగా మరి ఈ భక్తులు గోపికలు వీళ్ళను మనం చెప్పుకోవచ్చు. వాళ్లకు ప్రతి నిమిషం వాళ్ళు జీవితం గడుపుతున్నా కూడా, సంసారంలో ఉన్నా కూడా వాళ్ళకి అనునిత్యము శ్రీకృష్ణుడు ధ్యానంలో వాళ్ళ మనస్సు, వాళ్ళ బుద్ధి ఇప్పుడు కూడా భగవంతుడి మీద ఉండేది.
అది అనన్య భక్తి. నెక్స్ట్ సాధనా భక్తి. నెక్స్ట్ అంటే ఇది అది మెట్లన్నిట్లో పైన అగ్రమార్గం అనమాట, గొప్ప మార్గం అనన్య భక్తి. దాని తర్వాత దాని కింద మార్గం సాధనా భక్తి. ఏమిటి అంటే అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. సో అర్జున, ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు ఒకవేళ నువ్వు అలా మనస్సు బుద్ధి ఇందాక అనన్య భక్తిలో లాగా నాతో అక్కడ పాయింట్ ఏమిటంటే అది కాన్స్టెంట్గా స్టేజ్ ఉండాలన్నమాట. ఎప్పుడూ కూడా ఆ స్థిరమైన భక్తి ఉండాలి. సో అలా గనక నువ్వు ఉండలేకపోతే, విచలనం లేకుండా, అంటే ఒక్కొక్కసారి నీకంత కాన్సన్ట్రేషన్, నీకంత నువ్వు చేయలేకపోతే అప్పుడు భక్తి యోగ నియమాలను అనుసరించు. ఆ రకంగా నువ్వు నన్ను పొందే కోరికను అంటే నువ్వు అది చేయలేకపోతే అభ్యాస యోగేనా తతో అంటే ప్రాక్టీస్ చెయ్యి. ఒకవేళ నీకు అలాంటి స్థితి లేకపోతే దానిని అభ్యాసం చెయ్యి, సాధన చెయ్యి, ప్రాక్టీస్ చెయ్యి. తతో మాం దానితో నువ్వు నన్ను ఇచ్ఛాప్తుం ధనంజయ, నన్ను పొందాలి అనే కోరికను పెంచుకుంటావు ధనంజయ అని చెప్తున్నారు. సో అనన్య భక్తితో నువ్వు నన్ను ఎప్పుడూ మనసులో ఉంచుకోలేకపోతే దానిని అలా చేయడానికి ప్రాక్టీస్ చెయ్యి అని చెప్తున్నారు. సో ప్రాక్టీస్ అంటే మరి భగవంతుణ్ణి గుర్తు చేసుకోవటము, అందరిలో ఆయన ఉన్నాడన్నది గుర్తుంచుకోవటము, ఆ రకమైనటువంటి పద్ధతులు మనకి చూపిస్తున్నారు. స్మరించటం, మరి అందుకే భగవన్ నామస్మరణ చేసినప్పుడు భగవంతుడి మీద మనకి దృష్టి మల్లుతుంది. సో ఏదైతే ఎక్కువ ఆలోచిస్తామో మనం అదే అవుతామని చెప్తారు. యద్భావం తద్భవతి అంటే ఏది ఆలోచిస్తే అదే అవుతాం. సో మనం ఈ భౌతిక ప్రపంచ కోరికల గురించి ఆలోచిస్తే ఇక అదే మన బ్రెయిన్లో ఉంటుంది, ఇంకా మనకు వేరే ఆలోచనలు ఉండవు. కానీ భగవంతుడి మీదకి మనస్సు తిప్పడానికి ట్రై చేస్తే, మరి ఆయనను స్మరిస్తే మన మనసు కూడా భగవంతుడి వైపు మళ్ళుతుంది. సో అభ్యాస యోగంతో నన్ను పొందాలనే కోరికను పెంచుకో అని చెప్తున్నారు. సో ఆ సాధన చేయటం నెక్స్ట్ స్టేజ్ అన్నమాట. ఏది మనస్సును బుద్ధిని ఆయన మీద లగ్నం చేయటానికి అవసరమైనటువంటి సాధన. అభ్యాసేప్య సమర్థోసి, ఇది నెక్స్ట్ స్టేజ్. దానికంటే ఒక మెట్టు కింద నిష్కామ కర్మ. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. సో అభ్యాసేప్య సమర్థోసి. సో భక్తి యోగ నియమాలను గనక నువ్వు సమర్థవంతంగా చేయలేకపోతే, అంటే నువ్వు ఆ అభ్యాసం సాధన కూడా చేయలేకపోయావనుకో, నువ్వు ప్రాక్టీస్, అప్పుడు మత్కర్మ పరమో భవ, నా కోసం కర్మ చేస్తూ ఉండు అని చెప్తున్నారనమాట. నా యొక్క పనులు మదర్థం అపి కర్మాని, నా కోసం నువ్వు పనులు చేస్తే కర్మలు, కుర్వన్ సిద్ధిం అవాప్స్యసి, అప్పుడు నీకు సిద్ధత్వం వస్తుంది. సో అని చెప్తున్నారు. సో ఈ అభ్యాసం సాధనా భక్తి కూడా నువ్వు చేయలేకపోతే నా కోసం పనులు చెయ్యి, నా కోసం పనులు చేసినప్పుడు తప్పకుండా నీకు సిద్ధత్వం వస్తుంది. సో ఇక్కడ అంటే భగవంతుడి కోసం పనులు అంటే భగవంతుడి యొక్క ఇక్కడ కార్యాల్లోనే కాకుండా అదే కాకుండా ఏ పని చేసినా మనం అంటే అదర్స్కి ఉపయోగపడే పనులు, భగవంతుడికి ఉపయోగపడే పనులు చేసినట్లయితే అప్పుడు కూడా నీకు ఇది సిద్ధత్వం లభిస్తుంది. అంటే స్వార్థరహితంగా ఉంటూ స్వార్థం లేకుండా భగవంతుడి పనులు ఆయన కోసం, మరి అందరిలో ఆయన చూస్తూ ఆ రకంగా ఆ పనులు స్వార్థ పనులు కాకుండా భగవంతుడు అంటే ఆయనకు మంచి పనులన్నీ కూడా భగవంతుడి పనులే. సో అటువంటి పనులు చేస్తూ ఉన్నట్లయితే నీకు సిద్ధత్వం లభిస్తుంది. సో అదే మరి ఆ భక్తి లేదనుకోండి, సరే ఏ డబ్బు వచ్చినా మరి మనం ఇలా మన భౌతిక కోరికలు తీర్చుకోవటానికి ఉపయోగించుకుంటూ ఉంటాం. కానీ భక్తి మార్గంలో ఉన్న వాళ్ళు ఏమిటి, నేను భగవంతుడికి ఏదైనా సేవ చేస్తాను, ఒక పుస్తకం భగవద్గీత కొంటాను, అది నలుగురికి కొన్ని ఇస్తాను, ఇలా మంచి పనులు అవతల వారికి ఉపయోగపడేవి, భగవంతుడికి ధర్మమైన భగవంతుడికి ప్రీత్యర్థమైన పనులు చేస్తూ ఉంటారు అని చెప్తున్నారు.
అది కూడా చేయలేకపోతే నిష్కామ కర్మ మూడవ మెట్టు. దానికంటే కింద ఏముంది, అది కూడా చేయలేకపోతే భగవంతుడు ఎన్ని రకాల మార్గాలు చెప్పారో మనకు ఈ భక్తి మార్గంలో ఉండటానికి చూస్తే ఈ చాప్టర్లో మనకు అర్థమవుతుంది. సో ఈ మార్గాల్లో మనం ఏ ఒక్కటి ఎంచుకున్నా మనకు ఆ భక్తిలోకి వెళ్ళేటటువంటి అవకాశం ఉన్నది అని చెప్తున్నారు. సో నిష్కామ కర్మ అని చూసాము, అది చేయలేకపోతే సకామ కర్మ చేయండి, అంటే మంచి పనులు చేయండి. అంటే ఏమిటది, అధైతదప్యశక్తోసి కర్తుమద్యోగమాశ్రిత సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. సో ఒకవేళ అలా మంచి పనులు భగవంతుడికి ప్రీత్యర్థం ఆ పనులే చేస్తూ ఉండలేకపోతే మన కోసం, మన సంసారం కోసం మరి మనం కొన్ని పనులు చేసుకుంటూ ఉండాలి. కాబట్టి అలాంటి పనులు చేసినా ధర్మ మార్గంలో కర్తుం అజ్యోగం అదైతదప్యశక్తోసి కర్తుం అజ్యోగమాశ్రిత. ఒకవేళ నువ్వు అలా చేయలేకపోతే సర్వకర్మ ఫలత్యాగం, కర్మఫలాలన్నింటినీ నువ్వు త్యాగం చేయి. అంటే కర్మఫలాలన్నీ తీసుకోవద్దని కాదు, కర్మఫలాల మీద నీ ఆసక్తిని, రాగద్వేషాలు లేకుండా సమత్వంతో ఉంటుంది నేర్చుకో. ఆ మెంటాలిటీ అయినా డెవలప్ చేసుకో. కనీసం నీ పనులు నువ్వు చేసుకో, కానీ ఆ వచ్చేదాని మీద విపరీతమైన మోజు, విపరీతమైన ఆశ, దానికోసం ఎదురు చూడటం, అది రాకపోతే దుఃఖించటం, ఆందోళన పడటం, ఇవన్నీ వదిలేసే. నువ్వు నీ కర్తవ్యం నువ్వు చెయ్యి. ఆ తర్వాత ఆ కర్మఫలాల మీద రాగద్వేషాలను వదులుకుని నీ కర్తవ్యాన్ని నువ్వు చెయ్యి, వాటి మీద ఆసక్తిని వదులుకుని. తతః కురు యతాత్మవాన్. సో అలా త్యజించి ఆత్మనిగ్రహం ఉండటానికి ప్రయత్నిస్తూ ఆ రకంగా పనిచెయ్యి. సో కర్మఫల త్యాగం చేసినట్లయితే అది కూడా భగవంతుడికి భక్తి మార్గమే అని చెప్తున్నారు. ఇకపోతే అది కూడా చేయలేకపోయావనుకో, కర్మఫలాలను కూడా ఆసక్తి వదులుకోలేకపోయావనుకో, దాని మీదే మైండ్ ఉంటుందనుకో ఎంత ట్రై చేసినా, అప్పుడు శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిరనంతరం. సో అది కూడా గనక నువ్వు చేయలేకపోయినట్లయితే జ్ఞానాన్ని అభ్యసించు. జ్ఞానాన్ని అభ్యసించిన తర్వాత ఒకవేళ ఆ అభ్యాసం చేయలేకపోతే శ్రేయో హి జ్ఞానం అభ్యాస, జ్ఞానం అనేది చాలా మంచిదే. జ్ఞానం అభ్యసించటానికి ప్రయత్నించు, కానీ జ్ఞానం కంటే కూడా జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానం కంటే ధ్యానం ఇంకా విశిష్టమైనది, ఇంకా గొప్పది. ధ్యానాత్ కర్మఫల త్యాగ. ఎందుకంటే ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా గొప్పది. ఎందుకంటే కర్మఫలం చేసినప్పుడు త్యాగాచాంతిర్ అనంతరం. అది కర్మఫలం ఎప్పుడైతే త్యాగం చేస్తామో శాంతి అనేది వెంటనే వస్తుంది అని చెప్తున్నారు. సో కర్మఫల త్యాగానికి ఇక్కడ భాగవతంలో కథను చూపిస్తున్నారు. ఆవిడ పళ్ళన్నీ మరి ఏమీ ఆశించకుండా భగవంతుడికి, అంటే ఏమొస్తుంది ఈ పళ్ళు అమ్మితే నాకు ఇన్ని డబ్బులు వస్తాయనే థాట్ ఆవిడకి అది లేదు. ఆవిడ ఆ భక్తి భావంతో తన దగ్గర ఉన్నవన్నీ ఇచ్చేయడం, ఆ తర్వాత ఆవిడకి దాని తగ్గ దానికంటే ఎన్నో రెట్లు భగవంతుడు తిరిగి ఇవ్వటం చూస్తున్నాము. సో ఈ లాస్ట్ మార్గంలో ఏం చెప్తున్నారంటే, ఒకవేళ నువ్వు అలా కర్మఫల త్యాగాలు చేయలేకపోతే జ్ఞానం అభ్యసించు, అంటే వేదాలు అవన్నీ ఆ జ్ఞానాన్ని అభ్యసించు. కానీ జ్ఞానం కంటే కూడా, ఆ జ్ఞానాభ్యాసన కంటే కూడా ధ్యానం విశిష్టమైనది. ఈ రకమైన ధ్యానం చేయటం ఇంకా గొప్పది. ఈ ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా గొప్పది. సో అంత పవరు దానికి కూడా ఉన్నది, కర్మఫల త్యాగానికి ధ్యానం కంటే కూడా అని ధ్యానం అంటే ఈ రకంగా మనం చూసాం కదా, మెడిటేషను, ఫోకస్ చేసి కాన్సన్ట్రేట్ చేయగలగటం. సో
ఎందుకు ఈ ధ్యానం కంటే కర్మఫల త్యాగం గొప్పదంటున్నారు? ఈ కర్మఫల త్యాగం చేసినప్పుడు అంత శాంతి వెంటనే వస్తుంది. మనం ఎప్పుడైతే ఈ ఈ ఫలితాల మీద రాగద్వేషాలను వదులుకుంటామో మనకి ఆందోళనలన్నీ పోతాయి. ఎందుకు ఈ ఆందోళనలు, ఈ బాధలు, ఇవన్నీ ఎందుకు వస్తున్నాయి? వాటి మీద ఉన్న కోరికతో, ఆ పనుల వల్ల మనకి ఇది కావాలి కావాలి, అది రాదేమో, వస్తుందేమో, రాకపోతే ఎట్లా, ఇవన్నీ వదిలినప్పుడు మన పని మనం చేస్తున్నాము, తర్వాత ఏది జరిగినా భగవంతుడి ప్రసాదమే అనేటటువంటి మనస్తత్వంతో మనం ఆ ఫలితాలను ఆ రకంగా త్యాగం చేయగలిగినట్లయితే అది మనకు ఎంతగానో మరి శాంతిని చేకూరుస్తుంది అని భగవంతుడు కూడా చెప్తున్నారు. సో ఇది ఇక్కడ ఆర్డర్ అన్నమాట. ఫస్ట్ అనన్య భక్తి అని చెప్పారు. ఆ తర్వాత సాధనా భక్తి. ఒకవేళ ఎల్లప్పుడూ మనస్సు నా మీద, నువ్వు బుద్ధి అన్నీ కూడా నా మీద పెట్టి ఉండలేకపోతే అలా ఉండటానికి సాధన చెయ్యి. అప్పుడు నీకు నన్ను పొందాలనే కోరిక పెరుగుతుంది ఆ సాధనతో. ఒకవేళ నువ్వు ఆ సాధన కూడా చేయలేకపోయావు అనుకో, నా కోసం నేను భగవంతుడి కోసం, భగవంతుడి ప్రీత్యర్థం ఆ పనులు, అంటే అందరికీ ఉపయోగపడే పనులు అలాంటివి చేస్తూ ఉండు. ఒకవేళ నువ్వు అది కూడా చేయలేకపోయావు అనుకో, అప్పుడు నీ యొక్క కర్మఫల, నువ్వు చేసే పనుల మీద, ఫలితాల మీద ఆసక్తిని వదులుకోవడానికి ట్రై చెయ్యి. ఎందుకు? అది ఆ రకంగా కూడా నువ్వు మరి నన్ను పొందవచ్చు. అది కూడా నువ్వు చేయలేకపోతే జ్ఞానాన్ని అభ్యసించు. వేదాలు అవి చదువుకుని నువ్వు జ్ఞానాన్ని నేర్చుకో. ఆ జ్ఞానం కంటే కూడా ఈ ధ్యానం అనేది విశిష్టమైనది, గొప్పది. నువ్వు భగవంతుని మీద ఫోకస్ చేయటానికి ట్రై చేయటము, దానికంటే కూడా ధ్యానం కంటే కర్మఫల త్యాగం ఇంకా గొప్పది. ఎందుకు అంటే ఆ కర్మఫల త్యాగం చేసినప్పుడు నీకు అనంతమైనటువంటి ఆ శాంతి, చేసిన వెంటనే అనంతరం నీకు ఈ శాంతి అనేది లభిస్తుంది అని చెప్తున్నారు. కర్మఫల త్యాగం నీకు చేసిన వెంటనే శాంతి లభిస్తుంది. సో అది ఆర్డర్. సో అనన్య భక్తి, దాని కిందది సాధనా భక్తి, దాని కిందది మరి నిష్కామ కర్మ. అనన్య భక్తి, సాధనా భక్తి, నిష్కామ కర్మ, ఆ తర్వాత సకామ కర్మ అంటే కర్మఫలాలను త్యాగం చేయటం, మంచి పనులు చేస్తూ, అంటే చెడు పనులు కాదు, ఇక్కడ మళ్ళీ వేదాలు ఒప్పుకున్న మంచి పనులే చేస్తూ అవి వాటి ఫలితాల మీద ఆసక్తి వదులుకోవటం, అది కర్మఫల త్యాగం అంటే. అది నెక్స్ట్ ఫోర్త్ది. అది కూడా చేయలేకపోతే అంటే ఆర్డర్లో నెక్స్ట్ ధ్యానం వస్తుంది, కాకపోతే జ్ఞానం అభ్యసించటం లాస్ట్ అన్నమాట. అభ్యసించండి, కానీ జ్ఞానం కంటే ఈ ధ్యానం, ఈ మెడిటేషన్ ఫోకస్ చేయటం అది గొప్పది అని చెప్తున్నారు. కానీ ఈ రెండింటికంటే కూడా మరి ఈ కర్మఫల త్యాగం ఇంకా గొప్పది. ఆ కర్మఫలం చేసినప్పుడు మనశ్శాంతి పొందవచ్చు. ఇకపోతే శుద్ధ భక్తులంటే ఏమిటో కూడా ఇప్పుడు భక్తిలో దశలు చెప్పారు. ఇప్పుడు శుద్ధ భక్తులంటే ఏమిటో చెప్తారు, విందాము, చూద్దాము. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణా ఏవ చ నిర్మమో నిరహంకార సమదుఃఖ సుఖక్షమీ సంతుష్టా సతతం యోగి యతాత్మా దృఢనిశ్చయః మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్తా సమే ప్రియాః. సో శుద్ధ భక్తుల ఎలా ఉంటారు? మరి ఇప్పటి వరకు భక్తిలో దశలు చూసాము. ఇలాంటి భక్తిలో స్థిరపడ్డ అసలు వాళ్ళు ఎలా ఉంటారు, వాళ్ళ క్వాలిటీస్ ఏమిటి అనేది మనకు డౌట్ రావచ్చు. అంటే ఆ స్థితికి వెళ్ళటానికి ఎటువంటి లక్షణాలు ఉన్న వాళ్ళు వెళ్తారు, వాళ్ళు ఎలా ఉంటారు, వాళ్ళ బుద్ధి, వాళ్ళ మనస్తత్వం ఎలా ఉంటుంది అనేది మనకు తెలియాలి అని భగవంతుడు చెప్తున్నారు. శుద్ధ భక్తులు, వీళ్ళని శుద్ధ భక్తులు అంటున్నారు. ఈ మెంటాలిటీ ఉన్న వాళ్ళని ఏమిటో చూద్దాం, వాళ్ళ మనస్తత్వం, వాళ్ళ మెంటాలిటీ. అద్వేష్ట సర్వభూతానం, అన్ని భూతాలంటే భూతాలు కాదు, జీవరాశులు అని చెప్పుకున్నాం కదా. సర్వభూతానం, అన్ని జీవరాశుల పట్ల ద్వేషం లేని వాళ్ళు. మనుష్యుల మీదే మరి ద్వేషాలు ఉంటాయి, మనుష్యుల మీదే కాదు, ఏ జీవి మీద కూడా వాళ్ళకి ద్వేషం అనేది ఉండదు. మైత్ర అందరి పట్ల మిత్రత్వం ఉంటుంది. కరుణ, వాళ్ళకి జాలి, కంపాషన్, కరుణ అనేది కూడా ఉంటుంది. నిర్మమో నిరహంకార అంటే వాళ్లకు
ఈ దేని మీద అతిగా కోరిక ఉండదు. నిర్మమం, నిరహంకార, తర్వాత అహంకారం లేదు. ఏది భౌతిక ప్రపంచానికి సంబంధించిన అహంకారం, నేను గొప్పవాడిని అది ఇది అట్లాంటి అహంకారం లేదు. సమదుఃఖ సుఖ క్షమి. సో దుఃఖాన్ని సుఖాన్ని సమంగా చూస్తారు. క్షమి అంటే పేషెన్స్, సహనం ఉన్నవాడు అని అర్థం. వాళ్ళకు ఆ సహనం కూడా ఉంటుంది. సంతుష్ట సతతం, ఎప్పుడు కూడా సంతోషంగా ఉంటారు. సంతోషం అంటే పిచ్చిగా అని కాదు, ఎప్పుడు తృప్తిగా ఉంటారు. ఎవరు అందరికంటే సంతోషంగా ఉన్నవాడు ఎవరు అంటే కోరికలు లేనివాడు. కాబట్టి సతతం సంతోషంగా ఉండేవాడు. యోగి యథాత్మ, ఇటువంటి యోగి యథాత్మ దృఢ నిశ్చయ, ఎవరైతే ఈ రకంగా ఆత్మలో తన యొక్క స్వీయ సెల్ఫ్లో అంటే ఆత్మలో దృఢ నిశ్చయుడై ఉంటాడో, ఎప్పుడు కూడా మయ్యర్పిత మనోబుద్ధిర్, మనస్సును బుద్ధిని నాకు అర్పించి, యో మద్భక్త, ఆ నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు అని చెప్తున్నారు. సో అన్ని జీవుల పట్ల ద్వేషం లేకుండా మిత్రత్వంతో కరుణతో ఉంటూ, దేనిని కూడా అంటే ఆశలు పెద్దగా లేకుండా, అహంకారం లేకుండా, సుఖదుఖాలను సమానంగా చూస్తూ, మరి నిర్మము అసూయ లేకుండా, అహంకారం లేకుండా, సుఖదుఖాలను క్షమంగా చూస్తూ, సహనంతో ఉంటూ, ఎల్లప్పుడూ కూడా తృప్తితో ఉంటూ ఉన్నటువంటి ఆ యోగి ఆత్మలో ఆత్మనియంత్రణ ఉన్నవాడు, అంటే సెల్ఫ్ కంట్రోల్ ఉన్నవాడు. తర్వాత దృఢ నిశ్చయంతో అలా భక్తి మార్గంలో ఉన్న యోగి మనస్సును బుద్ధిని నా మీదే స్థిరపరిచినటువంటి ఆ భక్తుడు నాకు అతను ప్రియుడు అని శుద్ధ భక్తుల యొక్క లక్షణం ఇక్కడ చెప్పారు. హరిదాస్ ఠాకూర్ చూపిస్తున్నారు. ఈ ముస్లిం మతస్థుడు మరి చైతన్య మహాప్రభు దగ్గరకు వచ్చి హరే కృష్ణ మహామంత్రాన్ని స్వీకరించి ఆయన దగ్గర అది అనునిత్యము జపిస్తూ ఆయన చివరికి ఆయన చేతుల్లో ముక్తి పొందటం. ఎందుకంటే చాలామంది వాళ్ళ మతస్థులు ఆయన్ను బాధలు పెట్టి నదిలో పారేసి చాలా హింసలు పెట్టినప్పటికీ కూడా ఆయన నామాన్ని వదలకుండా గట్టిగా పట్టుకుని చివరికి చైతన్య మహాప్రభు చేతిలో ఆయన మరణించటం, అంటే ఆయనకు ముక్తి మోక్షాన్ని సాధించటం చూస్తున్నాము. యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగై ముక్తోయ సచమే ప్రియ. సో ఎవరిని బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి గురి కానివాడు. సో సుఖాల్లో బాధలో ఒకే రకంగా ఉంటూ ఆందోళన రహితంగా, హర్షామర్ష భయోద్వేగై, మరి ఆందోళనలో కానీ ఎప్పుడు భయము ఉద్వేగము వీటన్నిటి నుంచి ముక్తుడైన వాడు, అంటే అవేమీ కూడా లేదు అతనికి. భయం కానీ ఆందోళన కానీ ఉద్వేగం కానీ ఏదీ లేదు, ఎప్పుడూ సమంగా బ్యాలెన్స్డ్గా అలాగే ఉంటాడు. ముక్తోయ సచమే ప్రియ, అలాంటి వాడు నాకు చాలా ప్రియమైన వాళ్ళు. ఎవరిని బాధ పెట్టని వాళ్ళు, ఎవరి చేత ఉద్వేగానికి గురి కాని వాళ్ళు, ఎవరైనా ఏదైనా అన్నా కూడా ఏ ఉద్వేగానికి గురి కాని వాళ్ళు, సుఖాల్లో బాధల్లో ఒకే రకంగా ఉంటూ భయము ఆందోళన రహితంగా. భయము ఆందోళన ఎప్పుడుండవు? కోరిక లేనప్పుడు, భగవంతుడి మీద విశ్వాసం ఉన్నప్పుడు. ఈ రెండు, ఒకటి కోరిక ఉండకూడదు, భగవంతుడి మీద విశ్వాసం ఉండాలి. ఈ రెండు ఉన్నప్పుడు భయము ఆందోళన ఉండదు. ఉన్నటువంటి అలాంటి భయ ఆందోళన రహితంగా ఉన్న భక్తులు నాకు చాలా ప్రియమైన వారు. అనపేక్షస్సు చిత్తక్ష ఉదాసీనో గతవ్యధః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో అనపేక్ష సుచిర్దక్ష అంటే సాధారణ మామూలు భౌతిక ప్రపంచపు కోరికల కోసం చేసే ఈ పనులు, వాటి మీద మోజు లేకుండా శుచిర్దక్ష అంటే చాలా పవిత్రంగా ఉంటూ, ఉదాసీనో గతవ్యధ ఉదాసీనంగా ఉంటూ, అంటే ఉదాసీనం అంటే ఇక్కడ అర్థం ఏమిటంటే ఫీలింగ్స్ లేకుండా అని కాదు, ఏదైనా సమత్వంతో ఉంటూ, ఏది జరిగిన సుఖమైనా కష్టమైనా బాధ అయినా ఒకే రకంగా
ఉండగలిగినప్పుడు ఉదాసీనంగా గత వ్యధ, వాళ్ళు వ్యధలన్నీ కూడా వాళ్లకు ఉండవు. ఇక ఏ రకమైన బాధ వాళ్లకు ఫీలింగ్ లేకుండా సర్వారంభ పరిత్యాగి. సో సమస్తము ఉదాసీన, కలతలు లేకుండా, గత వ్యధ అంటే ఇక వేరే కలత అనేది లేకుండా, అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా, సర్వారంభ పరిత్యాగి, సమస్తము కూడా త్యాగం చేయగలిగినటువంటి యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు అని చెప్తున్నారు. సో మామూలు అనపేక్ష శుచిర్దక్ష, మామూలు కార్యక్రమాలన్నీ ఈ భౌతిక సంబంధించినటువంటి కార్యకలాపాల మీద ఆసక్తి లేకుండా పవిత్రంగా దక్షతతో, ఎవరైతే ఉదాసీనతతో, సమత్వంతో, కలతలేమి మనసులో, ఆ కలతలంటే ఆందోళనలు అవి ఇవి జలసీలు ఇక అటువంటివి ఏమీ లేకుండా, అన్ని సర్వారంభ పరిత్యాగి, అన్నిటినీ కూడా అన్ని వ్యవహారాల్లో స్వార్థ చింతన, త్యాగభావంతో ఉంటూ స్వార్థ చింతన లేకుండా ఉన్న నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు అని చెప్తున్నారు ఈ శ్లోకంలో. అంటే ఫస్ట్ భక్తిలో రకాలు చెప్పారు, ఆ తర్వాత శుద్ధ భక్తుల యొక్క లక్షణాలు ఏమిటో చూసాము, ఆ తర్వాత ఇక భగవంతుడు ఎలా ఉన్నవాళ్ళు నాకు ప్రియులు అన్నది చెప్తున్నారు. అంటే ఆ శుద్ధ భక్తుల లక్షణాలను ఇంకా వివరంగా మనకు వివరిస్తున్నారనమాట. సో ఇలాంటి వాళ్ళు నాకు ప్రియమైన వాళ్ళు అని చెప్తున్నారు. ఆ లక్షణాలు ఏమిటి, భగవంతునికి ప్రియంగా ఉండాలి అంటే ఆ లక్షణాలు ఏమిటి అనేది ఇక్కడ మనకు చెప్తున్నారు. సో ఎవరికి కష్టం కలిగించని వాళ్ళు, మరి ఎవరికి కష్టం కలిగించరు, ఎవరి వల్ల వాళ్ళు కష్టపడరు. ఎవరైనా ఏదన్నా అన్నా చేసినా వాళ్ళు ఏ రకంగా కూడా కలతకు గురికారు. సో వాళ్ళు సుఖదుఖాల్లో, భయోద్వేగాల్లో సమచిత్తులుగా ఉంటారు అని అలాంటి వాళ్ళు నాకు మిక్కిలి ప్రియుడు. సో ఎప్పుడైతే మనం సుఖదుఖాల్లో, భయోద్వేగాలలో సమచిత్తులుగా ఉంటూ ఎవరికి కష్టం కలిగించకుండా, ఎవరైనా ఏదైనా మనల్ని చేసినా కూడా మనం దానిని పట్టించుకోకుండా, ఎవరి ద్వారా మనకు వ్యధ రాదు, అంటే ఎవరైనా తిట్టనివ్వండి, ఏది చేసినా సరే మనం కష్టపడకుండా ఉదాసీనంగా ఉండగలగటము, అలాంటి వాళ్ళు మరి నాకు ప్రియులు అని భగవంతుడు చెప్తున్నారు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. సో ఎవరైతే మరి ఈ భౌతిక సుఖాల పట్ల ఆనందాన్ని, మరి ఆ తర్వాత కష్టాలను, అంటే రాగద్వేషాలు లేకుండా ఉండగలుగుతారో, ఎవరైతే ఈ సుఖాల పట్ల ఆనందం, కష్టాల పట్ల ద్వేషము ఇవన్నీ లేకుండా అంతటా సమదృష్టితో ఉంటూ నశోచతి నా కాంక్షతి, ఏది కూడా కోరుకోరు, నష్టం వస్తే బాధపడరు, మరి కావాలి అని కోరుకోరు, ఏది కావాలని అనే కోరికలు కూడా ఉండవు. శుభ అశుభ పరిత్యాగి, శుభమైన అశుభమైన ఏదైనా వాళ్ళకు ఒకటే, శుభం వచ్చినా ఒకటే, అశుభం వచ్చినా ఒకటే, అలా అన్నిటినీ కూడా సమదృష్టితో ఉంటారు. ఇలాంటి భక్తిమాన్యులు సమే ప్రియ, అతను నాకు ప్రియుడు. ఉదాహరణ ప్రహ్లాద మహారాజు, మరి ఆయన కష్టం వచ్చినా సుఖం వచ్చినా దేని మీద లేదు, ఆయన మనస్సులో ఎప్పుడు భగవంతుణ్ణే ప్రతిష్ఠించుకున్నాడు. ఏ సమయంలో ఎలాంటిది వచ్చినా ఇది అశుభం, మనం పోతామంటే మనం అశుభం అనుకుంటాం, ఆయనకు ఏదైనా ఒకటే అనే స్థితిలో ఆయన ఉన్నాడు. కాబట్టి అదొక ఎగ్జాంపుల్గా మనకు ఈ స్టోరీ చూపిస్తున్నారు. బట్ ఇక్కడ మనకు అర్థం అవ్వాల్సింది ఏమిటంటే, ఇది లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక బాధల పట్ల, బాధలు వచ్చినప్పుడు బాధపడకుండా, నష్టం జరిగితే బాధపడరో, లాభం కోసం ప్రాకులాడరో, శుభ అశుభ రెండింటినీ కూడా త్యజిస్తారంటే వదిలేస్తారు, పని చేయకుండా అని కాదు. వాటి మీద ఉన్నటువంటి ఆ ఫలితాలు ఎలా ఉన్నా కూడా వాళ్ళు సమభావంతో ఉంటారు. అటువంటి భక్తులు సమే ప్రియ, నాకు ప్రియులు, అసమత్వంతో ఉండగలిగిన వాళ్ళు.
సమశత్రు. సో ఇవన్నీ భక్తుల శుద్ధ భక్తుల లక్షణాలు అనమాట. అంటే స్థితప్రజ్ఞులు అంటారు వీళ్ళని. స్థితప్రజ్ఞుల లక్షణాలు చెప్తున్నారు. అంటే అన్ని సమయాల్లో బ్యాలెన్స్డ్గా ఉండగలరు. సో సుఖంలో దుఃఖంలో ఇష్టం లేని వాళ్ళైనా శత్రువులైనా వాళ్ళకి ఇష్టం లేకపోవడం లేదు. వాళ్ళని ఎవరైనా హాని చేయాలనుకున్న వాళ్ళైనా వాళ్ళకు మంచి చేయాలనుకునే వాళ్ళైనా అందరినీ ఒకే దృష్టితో చూడగలగటం. వాళ్ళ కష్టం వచ్చినా సుఖం వచ్చినా మంచి జరిగినా చెడు జరిగినా ఒకే భావంతో ఉండగలగటం. ఎవరైనా తిట్టినా ఎవరైనా పొగిడినా ఒకే భావంతో ఉండగలగటం. ఇవన్నీ సెకండ్ చాప్టర్లో బ్రీఫ్గా చూసాం. ఎందుకు సెకండ్ చాప్టర్ గీతా సారాంశం అంతా ఉందంటారు కాబట్టి ఈ తర్వాత ఇంకా ఈ విషయాలన్నీ కూడా భగవంతుడు వివరంగా వివరించారు. ఈ 12th చాప్టర్లో భక్తి మార్గాలు ఏమిటి, భక్తి దశలు అనేది చెప్పి ఆ తర్వాత స్థితప్రజ్ఞుల లక్షణాలు, ఈ లక్షణాలు ఉన్న వాళ్ళు నాకు ప్రియులు. సో భగవంతుడికి ప్రియులు అవ్వాలి అంటే ఏ లక్షణాలు అలవర్చుకోవాలో భగవంతుడు ఇక్కడ చాలా శ్లోకాల్లో చెప్పారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. సో సమశత్రౌ చ మిత్రే చ, శత్రువుని మిత్రుణ్ణి సమంగా చూడగలిగిన వాడు. తథా అలాగే మానాపమానయో, మానమైన గౌరవమైన అవమానమైన అగౌరవమైనా సరే, శీతోష్ణ చలి వేడి సుఖ దుఃఖ ఈ రెండిట్లోనూ సమభావంతో ఉండగలిగిన వాడు. ఏదైనా సుఖ దుఃఖాలు చలి వేడి అయినా సమభావం. సంగ వివర్జిత అంటే అటాచ్మెంట్ని వదులుకున్నవాడు, రాగద్వేషాలను వదులుకున్నవాడు అని చెప్పి అర్థం అన్నమాట. ఇక్కడ సంగ వివర్జిత అంటే అంటే సర్వ సాహచర్యాలకు చెడు సావాసాలకు కూడా దూరంగా ఉన్నవాడని అర్థము. అంటే చెడే కాదు, అసలు సంఘానికి అంటే అన్నిటికీ కూడా దూరంగా ఉన్నవాడు అని అర్థం. అంటే ఫిజికల్గా దూరంగా వెళ్ళక్కర్లేదు, మానసికంగా అన్నింటికీ దూరంగా ఉన్నవాడు అని చెప్పచ్చు. ఇంకొకటి రాగద్వేషాలు లేకుండా, రాగద్వేషాలను వదులుకున్నవాడు అని చెప్పి కూడా చెప్పవచ్చు. సంగ వివర్జిత. తుల్య నిందాస్తుతిర్ మౌని. సో నిందైన స్తుతి అయినా ఒకే రకంగా చూసేవాడు. తుల్య నింద అస్తుతి, ఎవరైనా నిందించినా స్తుతించినా కూడా సమానంగా ఉండేవాడు. మౌని అంటే మౌనంగా ఉండేవాడు ఎల్లప్పుడూ. సంతుష్టో, మౌని అంటే ఇక్కడ డీపర్ మీనింగ్ కూడా మాట్లాడకుండా ఉండటం అని కాదు, ఉండొచ్చు, ఎక్కువ మాట్లాడటం కూడా కరెక్ట్ కాదు. బట్ మాట్లాడకుండా ఉండటం అంటే మనస్సును కూడా మౌనంగా ఉంచుకోవటం. అంటే ఈ థాట్స్ అనేవే మనకు అన్ని ఫీలింగ్స్ కలిగిస్తాయి. సో ఈ రియాక్షన్స్, ప్రతిదానికి రియాక్షనే కదా. ఎవరైనా ఏదైనా అనగానే రియాక్షన్, ఇలా అన్నారు అలా అన్నారు, మన పొగిడారు లేకపోతే మనల్ని అవమానించారు, ఇవి వెంటనే మన మైండ్లోకి వచ్చేస్తాయి. ఆ మైండ్ని కామ్ చేయగలిగి ఎవరి ఏదనుకున్నా ఒకే రకమైనటువంటి ఆ ప్రశాంతతతో ఉండగలగటం, అన్నెసెసరీ థాట్స్, మైండ్ని కామ్ చేయగలిగిన వాడు ఆ స్థితికి వెళ్ళగలుగుతాడు. ఈ ఆలోచనల వల్ల ఏది కూడా ఉపయోగం లేదు. మనస్సు అంటే ఏమీ లేదు, మన యొక్క ఆలోచనలే మనస్సు. ఈ ఆలోచనలు ఆపాలి. అందుకే మెడిటేషన్లో కూడా మరి ఎప్పుడైతే ఈ ఆలోచనలు ఆపుతామో మనం అప్పుడే ఆ లోపల ఉన్న ఆత్మతో కాంటాక్ట్ వస్తుంది, భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయగలుగుతాము అని చెప్పేసి చెప్తారు. సో ఈ లక్షణాలు, అది అక్కడ మౌనం అంటే మైండ్ని కామ్ చేయటం కూడా ఉండాలి. సంతుష్టో ఏనకేన చిత్. సో ఏదైనా సరే సంతోషంగా ఉండేవాడు, దేంతో అయినా సరే సంతృప్తిగా ఉండేవాడు. అనికేత్ అంటే బయట అతను మరి పంచభక్ష పరిమాణాలతో భోజనం పెట్టినా లేకపోతే ఏమీ లేకుండా ఏదో చిన్న మామూలు భోజనం తిన్నా ఏదైనా ఒకే రకంగా ఉండేవాళ్ళు. మరి రోడ్డు మీద ఉన్న భవనంలో ఉన్న వాళ్ళకు ఒకే రకంగా ఉంటుంది. అనికేత స్థిరమతి, అలాంటి వాళ్ళు ఈ జ్ఞానంతో ఎవరైతే స్థిరపడతారో అలాంటి భక్తులు నాకు ప్రియులు అని చెప్పి చెప్తున్నారు. సో శత్రుమిత్రులతో సమభావంతో ఉండేవాళ్ళు, గౌరవం అగౌరవం, శీత ఉష్ణం, చలి వేడి, సుఖము దుఃఖము, కీర్తి అపకీర్తి, వీటన్నిటిలో కూడా
మరి అందరికీ సంఘ వివర్జిత అన్నిటికీ మానసికంగా దూరంగా ఉండగలిగిన వాడు. అంటే ఏది కూడా అతనికి అతను అన్ని ఫీలింగ్స్కి కూడా దూరంగా ఉండగలిగిన వాడు. మరి నిందైనా స్తుతి అయినా ఎల్లప్పుడూ మౌనంగా ఉండటం, దేనితో అయినా సంతృప్తి చెందేవాడు. ఇలాంటి జ్ఞానంలో స్థిరపడిన భక్తుడు నాకు ప్రియుడు. ఇవి లక్షణాలు అన్నమాట, భగవంతుడికి ప్రీతి కలిగించే లక్షణాలు. మరి ఇక్కడ ఈయన అంబరీష్ మహారాజు, ఈయన గొప్ప భక్తుడు. ఆయన చాలా భక్తి అని విని దుర్వాస మహాముని ఆయన పరీక్షించాలని చెప్పేసి వచ్చి ఆయన ఉపవాసం ఉంటున్నారు. ఆ రోజు ఏకాదశి కాబట్టి ఏకాదశి ఉపవాసం ఉంటున్నారు. అయితే ఈయన వచ్చిన ప్రాతిథ్యం స్వీకరించండి అని అడిగితే, నేను స్నానం చేసి వస్తాను నదిలో, ఆ తర్వాత చేస్తాను అని వెళ్ళి నా శిష్యులతో ఆయన ఉపవాసం ముగించే టైం ఒకటి ఉంటుంది నెక్స్ట్ డే. ఆ టైంకి ఏదో ఒకటి తీసుకోవాలి, కనీసం ఏదైనా తీసుకోకపోతే ఆ ఉపవాసం చేసిన ఫలితం ఉండదు. కాబట్టి ఆ సమయం దాటిపోతున్నా కూడా ఆయన ఇంకా రాలేదు. సో ఈయన యొక్క ఆస్థాన గురువులు ఉంటారు కదా రాజులకు, వాళ్ళు చెప్తున్నారు, మీరు రాజా మీరు ఏదో ఒకటి తీసుకోకపోతే ఆ ఉపవాసం తీసుకోవాల్సిన ఘడియలు దాటిపోతున్నాయి, మీకు ఇంకా ఉపవాసం చేసినట్లు కాదు మీరు తీసుకోకపోతే, కాబట్టి ఏదో ఒకటి తీసుకోవాలని చెప్తే ఇక చివరికి కొంచెం మంచినీరు తీసుకుంటారు ఆయన. ఆ తర్వాత వెంటనే దుర్వాసుడు వచ్చి, నీ అతిథిని నేను ఉన్నప్పుడు, నేను వస్తానని చెప్పినప్పుడు నా కోసం ఆగకుండా నువ్వు ఈ రకంగా తీసుకుంటావా అని ఆగ్రహంతో ఒక రాక్షసుని సృష్టించి ఆయన మీదకి పంపిస్తే, వెంటనే విష్ణు భక్తుడు కాబట్టి శ్రీ మహావిష్ణు సుదర్శన చక్రంతో ఆ రాక్షసుని సంహరించి, ఆ తర్వాత సుదర్శన చక్రం దుర్వాసుడి వైపు రావడం ప్రారంభించింది. సో దుర్వాస మహాముని వెంటనే బ్రహ్మదేవుడి దగ్గరికి వెళ్తే, ఆయన నా చేతిలో ఏమీ లేదని చెప్తే పరమేశ్వరుడి దగ్గరికి వెళ్తే, పరమేశ్వరుడు శ్రీ మహావిష్ణువు దగ్గరికి వెళ్ళు అని సలహా ఇచ్చినప్పుడు ఆయన దగ్గరికి వెళ్తే ఆ విష్ణుమూర్తి, నువ్వు అంబరీష్ మహారాజుని శరణు వేడాలి అని చెప్తే, అప్పుడు తిరిగి వచ్చి అంబరీష్ మహారాజును శరణు వేడితే ఆయన అదే గౌరవంతో వెంటనే ప్రార్థించి ఆ చక్రాన్ని వెని తీసుకోవాల్సిందిగా భగవంతుని కోరటం, అది వెనక్కి వెళ్ళిపోవటం మనకు ఇక్కడ ఈ స్టోరీ అదనమాట. అంటే ఇక్కడ మరి భక్తుడు ఇంత జ్ఞానం సంపాదించి కూడా ఆయన చివరికి భక్తుడినే శరణు వేడాల్సిన అవసరం వచ్చింది. ఎందుకంటే అంబరీష్ మహారాజు అంతటి భక్తుడు కాబట్టి అన్నది ఇక్కడ మనకు అర్థమవుతుంది అన్నమాట. ఇది లాస్ట్ శ్లోక. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేటీవ మే ప్రియా. సో ఈ భక్తి యోగం అనేటటువంటి ఈ అమృత మార్గాన్ని కనుక మీరు అనుసరిస్తే నన్నే పరమ లక్ష్యంగా ఏతు ధర్మ్యామృతం ఇదం, ఈ భక్తియోగం అనేటటువంటి అమృతతుల్యమైన ఈ ధర్మాన్ని యథోక్తం పర్యుపాసతే, మీరు మీ చేతనైన రీతిలో మీరు గనక ఉపాసన చేసినట్లయితే శ్రద్ధధాన మత్పరమ, శ్రద్ధతో నన్నే లక్ష్యంగా చేసుకుని అటువంటి భక్తుడు నాకు ప్రియుడు అని చెప్పి చివరకు చెప్తున్నారు. కాబట్టి ఈ భక్తి అనేటటువంటి ఈ ధర్మవంతమైన ఈ మార్గాన్ని మీరు కనుక ప్రాక్టీస్ చేసినట్లయితే, పర్యుపాసన అనుసరించినట్లయితే, మీరు యథోక్తం అంటే మీరు వీలైనంత వరకు మీ చేతనైనంత మార్గంలో మీరు ఇక్కడ చెప్పబడినటువంటి, సో ఈ ధర్మం, ఈ అమృతతుల్యమైన ఈ ధర్మ మార్గం, ఇక్కడ నేను చెప్పినటువంటి ఈ ధర్మ మార్గాన్ని గనక మీరు ఉపాసన చేశారంటే, అనుసరించారంటే, ఎలా శ్రద్ధతో నన్నే లక్ష్యంగా చేసుకుని అలాంటి భక్తుడు నాకు అత్యంత ప్రియమైన వాళ్ళు అని చెప్తున్నారు. ఇక్కడ మళ్ళీ ఉదాహరణగా కుచేలుని చూపిస్తున్నారు. సో ఇక్కడ మనం ఏం నేర్చుకున్నాము అంటే, మరి అసంగత్సాన్ని అంటే అటాచ్మెంట్ని వదులుకుని, రాగద్వేషాలను వదులుకుని, భగవంతుణ్ణి శుద్ధమైనటువంటి భక్తితో మనము అంటే
మరి ఆ ప్రాక్టీస్ భక్తి మార్గం కోసం హరే కృష్ణ మహామంత్రాన్ని అంటే ఆ జపం చేస్తూ భగవన్నామాన్ని జపిస్తూ ఆ శుద్ధ భక్తి ద్వారా మనము మహా ఉత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు అని చెప్తున్నారు. సో అది పొందాలి అంటే ఆ శుద్ధ భక్తితో మనము భగవత్ నామస్మరణతో ఆయన మీద మనస్సును పెంచుకోవటానికి ట్రై చేయవచ్చు. ఆ శుద్ధ భక్తుల లక్షణాలు ఎటువంటి వాళ్ళు ప్రియులు అనేది కూడా ఇక్కడ చూసాము. ఆ లక్షణాలను కూడా మనం డెవలప్ చేసుకోవాలి అంటే అన్నింటికీ కూడా ఈ భగవన్నామ స్మరణ మనకు ఉపయోగపడుతుంది. సో అది ఈరోజు పాఠంలో మనం చూసింది. సో ఇక్కడ మళ్ళీ మరి ఇక్కడ ఏం చూస్తున్నాం, భక్తుడికి ఇక్కడ ఈ బొమ్మ స్టోరీ ఎవరైనా చెప్పగలరా? ఇక్కడ ఈ చిత్రంలో ఉన్న కథ ఏమిటని ఎవరైనా చెప్పగలిగితే హ్యాండ్ రైజ్ చేయండి. ఓకే, సో ఎవరు హ్యాండ్ రైజ్ చేయట్లేదు. ఓకే, మహాలక్ష్మి మాతాజీ హరే కృష్ణ, చెప్పండి మాతాజీ. హరే కృష్ణ మహాలక్ష్మి మాతాజీ, అన్మ్యూట్ అయ్యారు, చెప్తారా? వినిపించటం లేదు మాతాజీ, వాయిస్ వినిపించటం లేదు. మీరు ఒకసారి చెక్ చేసుకుంటారా? ఈశ్వరరావు ప్రభుజీ, మాతాజీ ఒకసారి వాయిస్ చెక్ చేసుకోండి, వినిపించట్లేదు మేడం. చెప్పండి ప్రభుజీ. ఇక్కడ శ్రీకృష్ణుడు వారు ఆయన నిద్రపోతూ ఉంటారు. కురుక్షేత్ర సంగ్రామం జరగటానికి శ్రీకృష్ణుని యొక్క సహకారాన్ని అర్థించడం కోసం అర్జునుడు దుర్యోధనుడు ఇద్దరు వేరు వేరు సమయాల్లో ఆయన దగ్గరికి రావడం జరుగుతుంది. మొదలు ఆయన ఫస్ట్ దుర్యోధనుడు వస్తారు. దుర్యోధనుడు వచ్చి కాసేపు అలా ఇలా తిరుగుతూ ఉంటారు అన్నమాట. ఆయన నిద్రపోతున్నాడు అని చెప్పేసి డిస్టర్బ్ చేయడం ఇష్టం లేక అలా తిరుగుతూ ఉండి కాసేపటికి కూర్చుంటాడు ఆయన కాళ్ళ దగ్గర. నేను ఆయన కాళ్ళ దగ్గర కూర్చోవడం ఏంటని మళ్ళీ అహంకారంతో లేచి వెళ్ళి ఆయన తల దగ్గరికి వెళ్ళి కూర్చుంటారు. ఆ తర్వాత అర్జునుడు వస్తారు. అర్జునుడు వచ్చి నిద్రపోతుండడం చూసి సరే అని చెప్పేసి బావే కదా అని ఆయన కాళ్ళ దగ్గర కూర్చుంటాడు. ఆయన నిద్ర లేవడం అర్జునుడిని చూస్తారు. చూసినప్పుడు ఆయన ప్రణామాలు చెప్తారు. చెప్పినప్పుడు ఏం అర్జున ఇలా వచ్చావు అని చెప్పేసి అప్పుడు ఆయనకి ఫస్ట్ తొలి అవకాశంగా ఇస్తారు అన్నమాట. అప్పుడు శ్రీకృష్ణుడు వారిని తన వైపు నిలబడమని అర్జునుడు అర్థిస్తారు. ఆయన ఏమంటారు, నేను ఒక పక్క నా సైన్యం ఒక పక్క ఉంటుంది, నీకు ఏది కావాలో కోరుకో అంటే నువ్వే కావాలి, నాకు నీ సైన్యం వద్దు అంటాడు. దుర్యోధనుడు దానికి పేచి పెట్టి నేను మొదట వచ్చాను, మొదటి కోరుకునే అవకాశం నాది అన్నప్పుడు అప్పుడు నేను మొదటిగా చూసింది అర్జునుడి కదా, సరే అవకాశం ఇచ్చాను కదా, సరే నా పరివారం అంతా నీ వైపు యుద్ధం చేస్తుంది, నేను ఒక్కడిని మాత్రం అర్జునుడి వైపు ఉంటాను అని చెప్పి చెప్తాను. వెరీ గుడ్, హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఆ స్టోరీ ఇక్కడ చెప్తున్నారు. సో లేచిన తర్వాత అర్జునుడిని అడిగేసరికి ఇదేమిటి నేను ముందు వస్తే నన్ను అడగకుండా ఆయన అడుగుతావు అంటే, మరి నేను కాళ్ళ దగ్గర కూర్చుంటే ఆయన కనిపించారు, నువ్వేమో యువతలు ఉన్నావు నాకు కనిపించలే, సో ఎవరు ముందు కనిపిస్తే మరి వాళ్ళని అడగటమే ధర్మం కదా అని చెప్పి, అంటే అక్కడ మనకు సటిల్గా మనకు వచ్చేటటువంటి అర్థం అవ్వాల్సిన పాయింట్ ఏమిటంటే భగవంతుడి దగ్గర అహంకారం కాదు కావాల్సింది, ఆ శరణాగతి అనేది ఉండాలి అనేది ఫస్ట్ పాయింట్. తర్వాత రెండవది సరే అని చెప్పి అర్జునుడిని అడుగుతాడు, నువ్వు కోరుకో ఏం కావాలంటే, నాకు ఇట్లా సహాయం కావాలంటే, సరే నేను ఒక పక్క సైన్యం ఒక పక్క ఉంటుంది, నువ్వు ఎవరు కావాలంటే అర్జునుడు నువ్వే కావాలంటాడు. అప్పుడు దుర్యోధనుడు ఏమనుకున్నాడు, నేను ముందడగకపోయినా నాకు కావాల్సిందే నాకు వచ్చింది, ఆ కృష్ణుడు ఒక్కడు ఉండటం వల్ల నాకేం ఉపయోగం, మొత్తం సైన్యం అంతా ఇప్పుడు నా వైపు ఉంది కదా అని దుర్యోధనుడు అనుకుని సంతోషించాడు. ఈ అర్జునుడు చాలా తెలివి తక్కువగా అడిగాడు, నాకు ఫస్ట్ అడిగే ఛాన్స్ లేకపోయినా నాకు కావాల్సింది నాకు వచ్చిందని సంతోషించాడు. అంటే భక్తుడు అనేవాడికి భగవంతుడు తప్ప వేరే ఎవరు అక్కర్లేదు, కానీ భక్తుడు ఇక్కడ అనేది రెండవ పాయింట్ అనమాట. సో
ఆ భగవంతుడు ఉన్నప్పుడు ఇంకా ఎవరు కూడా అక్కర్లేదనే విషయం భక్తుడికే అర్థమవుతుంది. భక్తుడు కానివాడికి అది అర్థం కాదు. సో అది రెండవ పాయింట్. సో నిజమైన శుద్ధ భక్తుడు ఎప్పుడు భగవంతుని తప్ప వేరే ఏమీ కోరడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో మళ్ళీ ఈ భక్తి మార్గాల్లో మరి మనకు 9 మార్గాలు ఉన్నాయని కూడా భాగవతంలో చెప్పారని ఇంతకుముందు కూడా చూసాం కదా. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో ఈ భక్తి మార్గాల్లో ఏదో ఒక మార్గం మనం సాధన చేయవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది మరి అసంగత్సాన్ని వీడి భగవంతుణ్ణి భక్తి మార్గంలో ఉంటూ మనము పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని చేరుకోవచ్చు అని చెప్పి చెప్తున్నారు.